มื้อนี้สิมาเว้าพื้นน้องไนกี้ให้ฟังเด้อ น้องเคยเป็นเชื้อราหนักมาก แล้วแม่สร้างให้น้องมาอาบน้ำทุกอาทิตย์จนหายไปแล้วพักหนึ่ง หายไปแล้วคุณพ่อคุณแม่ก็ว่าลูกเซาแล้ว ก็เลยเผลอเลิกไปเป็นเดือนจั่งมาหาแม่สร้างเทื่อหนึ่ง ก็เริ่มเป็นขึ้นมาใหม่ค่ะซุคนค่ะ โรคผิวหนังอักเสบเป็นเชื้อรานี่น้องหมาบ่เซาเด้อค่ะทุกคน คือเฮาเป็นภูมิแพ้นั่นล่ะ ถ้าอากาศเปลี่ยนแปลงก็จะขึ้นมาใหม่ ปกติแล้วน้องหมาต้องอาบน้ำอาทิตย์ละเทื่อ แชมพูแม่สร้างก็ซ่อยให้น้องหมาอาบน้ำให้สะอาดล้ำลึก บ่ให้เป็นเชื้อราได้ง่าย มื้อนี้แม่สร้างก็จัดการน้องไนกี้เอง แม่สร้างเกาสะเก็ดที่แข็งๆนั่นออกจนหมด โดยการฟอกแชมพูสีม่วงก่อน พอเกาสะเก็ดแข็งๆออกจนหมดแล้ว แม่สร้างก็ฟอกแชมพูสีเขียวหมักไว้ 10 นาที ข้อดีของแชมพูแม่สร้างนี่จะบ่ให้ผิวหนังของน้องเนี่ย ที่เฮาเกาสะเก็ดออกสิบ่มีน้ำเหลืองเยิ้มเด้อค่ะทุกคนค่ะ หลังจากอาบน้ำไปแล้ว 1 สัปดาห์ ผิวที่เป็นสะเก็ดน่ะจะต้องแห้ง ผิวแดงๆน้องเนี่ยจะตกสะเก็ด เป็นสะเก็ดบางๆ แล้วค่อยๆขูออกค่ะทุกคนค่ะ หลังจากอาบน้ำแล้วน้องก็สบายตนสบายโตขึ้นค่ะซุคน ช่วงที่แม่สร้างเกาสะเก็ดออกมาให้เพิ่น เพิ่นก็คันงอกๆแงกๆ คันงอกๆแงกๆ เพราะว่ามันแข็งหลาย ติดสะเก็ดเหนียวๆติดขนเนาะค่ะซุคนค่ะ น้องหมาก็คันค่ะ หลังจากแม่สร้างเกาออกให้แล้วเพิ่นมีแฮงหลาย เบิ่งหน้าเพิ่นติล่ะ มาติดตามสัปดาห์หน้าค่ะ แม่สร้างหวังว่าอาบแชมพูสองตัวนี้สะเก็ดผิวหนังน้องจะหายค่ะซุคน